అందరు నమస్కారం అండి. ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే ఇప్పుడు మన యొక్క ప్రజానాయంలో భిన్నాభిప్రాయాలు వ్యక్తపరుస్తున్నారు అండ్ వెంగళరావు నగర్ డివిజన్కి సంబంధించి జూబ్లీ కాన్స్టిట్యూన్సీలో ఉన్నాం. సో ఈ యొక్క డెవలప్మెంట్ ఏ విధంగా ఉంది, అట్లాగే ఫ్యూచర్ ఏంటి అనేది మనం ఒకసారి తెలుసుకుందాం. సార్ నమస్కారం. నమస్తే సార్. సార్ బోలియే, లైక్ వాట్ యూ థింక్ విచ్ ఈస్ ద బెస్ట్ ఈస్ గోయింగ్ ఇన్ తెలంగాణ నౌ, మున్సిపల్ ఎలక్షన్స్ ఈస్ గోయింగ్ ఆన్, సో డూ యూ ఫీల్ దట్ ఇన్ మున్సిపల్ ఎలక్షన్స్ విచ్ పార్టీ ఈస్ గోయింగ్ టు విన్ విత్ హ్యూజ్ మెజారిటీ? Last time is going TRS, so they will be going very good work. Okay. Since last 6 years. Okay. So in 6 years normally the road will be doing in the Dambar road or something, cement road, CC roads, but right now they are taking time, but okay. They will be giving the perfect roads. Okay. For the future, because it's not for every 5 years change the roads like this. Okay. So they are doing take times, but very good work is going on in Hyderabad, sir. Okay. When you compare with other times like early years TDP and BJP, like how is the electricity in TRS government? TRS government, we are happy because in Hyderabad in summer times we are getting lots of cutouts. Yeah. 2 hours, 4 hours in the daytime and the night time. But since last TRS government in Telangana, so we are not lost the electricity thing. Okay. And very happy to last election in TRS, they are giving huge discounts in water bills. So okay. Example, my pending is 80,000. Okay. So they are charging only 5,000 and they will be waive off remaining 75,000. So it's not, my is 80, but others will be like above 1 lakh also. Okay. So at that time they will be waive off to help us to slum persons. Okay. So very thankful to KCR sir and KTR sir and other teams or members of the TRS. Okay. So how do you feel that greenery is there in Hyderabad, like, you know, like comparatively to other states, what do you think Telangana is doing their best in greenery? Yes sir, apart from pollution, about this greenery is very good, sir. Okay. Because of that they are putting the lots of trees in everywhere, so we are very thankful to that government. Particularly, do you feel that KTR sir can become CM in future? Yes sir, actually I am thinking two people, like one is the another person is I think the name is not so you feel that KTR sir will become future CM. Okay. And how do you feel that KTR sir is getting some projects from outside and investors also? They are giving very good projects in IT sector. Okay. So 100% Hyderabad is a very IT hub. Okay. So maybe in other cities also they are putting, like Warangal and other Karimnagar also they have project. Okay. Thinking very good, because in the earlier government has work only in Hyderabad only. Okay. But this government is thinking about the other districts also, like Karimnagar, Warangal and other. Okay. Districts also they are thinking for the projects. So okay. It's very good thing for other district peoples. But okay. My request is there ke in districts also they are made multi specialist hospitals, because people will be coming from Karimnagar to Hyderabad, so okay. Better they will be build up hospitals in other districts also. Finally, do you think TRS government will be getting huge majority, TRS party? Yeah, the same. Last year is the 99 seats, so okay. Maybe it will be bigger than okay. Last time. Very nice, sir. Thank you. Thank you very much. So, ikkada history repeats antunnaru. So, definitely ga history repeats ante last time kanna very huge majority tho vastundani cheppi. So, prajallo nunchi vachina ee yokka spandana edaithe manam chustunnamo. Chaala matuku dubbaka paina, dubbaka nunchi dubbakaku sambandhinchi impact untademo ani anukunte daniki sambandhinchina impact ee maatram kanipinchatledu. ఎందుకంటే డెవలప్మెంట్ మాత్రమే ప్రజలు చూస్తున్నట్టుగా తెలుస్తుంది. పర్టికులర్గా వెంగళరావు నగర్ డివిజన్కి సంబంధించి జూబ్లీహిల్స్ కాన్స్టిట్యున్సీలో మాగంటి గోపినాథ్ గారు ఎవరైతే ఎమ్మెల్యే ఉన్నారో వారు ఎప్పటికప్పుడు ప్రజల యొక్క స్పందనకి, అంటే ఎటువంటి ప్రాబ్లం వచ్చినా వారు అందుబాటులో ఉంటారని చెప్పి పొద్దున్న నుంచి ప్రజలు ఇక్కడ చెప్తున్నారు. అలాగే టీఆర్ఎస్ పార్టీకి సంబంధించిన కార్పొరేటర్స్ కూడా చాలా బాగా వర్క్ చేశారు. సో ఈసారి కూడా మా ఓటు టీఆర్ఎస్కే అంటున్నారు. న్యూస్ రిపోర్ట్, గ్రౌండ్ రిపోర్ట్, పెద్దికేశ్వర్. బ్రదర్ నమస్తే. నమస్తే అండి. బ్రదర్, ఇప్పుడు ఈ 6 సంవత్సరాల కేసీఆర్ గారి పాలన ఏ విధంగా ఉందని మీరు అనుకుంటున్నారు? ఇప్పుడు కేసీఆర్ పాలన బాగుంది, బట్ ఇంకా కొన్ని ఉన్నాయి, కొన్ని చేయాలన్నమాట. కొన్ని అభివృద్ధి కార్యక్రమాలు ఇంకా చేయాలి. ఆల్రెడీ ఇది మన హైదరాబాద్ డెవలప్డే, ఓకే, దాన్ని ఇంకా డెవలప్మెంట్ చేస్తున్నాడు త్రూ ఇది హైదరాబాద్ మెట్రో రైల్ అని, ఇంకా స్మార్ట్ బస్ స్టాప్స్ అన్నీ ఇంకా చాలా ఉన్నాయి. ఓకే. బట్ ఇంకా చేయాలి, ఊర్లలో ఇంకా చాలా చేయాలన్నమాట కేసీఆర్. ఓకే. సో ఓవరాల్గా చూసుకుంటే గ్రీనరీ విషయం కానీ, సేఫ్టీ విషయం కానీ, షీటీమ్ కానీ, ఎంప్లాయ్మెంట్ పరంగా ఇన్వెస్ట్మెంట్స్ బాగుంది. ఇప్పుడు బాగుంది కేసీఆర్ పాలనలో షీటీమ్కి కానీ,
గ్రీనరీ కానీ ఇప్పుడు హరితారం కానీ అవి చాలా ప్రవేశపెట్టాడు కదా. ఓకే సూపర్ బాబు అన్ని చాలా బాగున్నాయి. అండ్ కేటీఆర్ గారు ఏ విధంగా వర్క్ చేస్తున్నారు అనుకుంటున్నాం, ఎందుకంటే ఐటీ పరంగా చూసుకుంటే మనకి డెవలప్మెంట్ ఏ విధంగా ఉందనుకుంటున్నారు హైదరాబాద్కి? సూపర్ బాబు సార్, కేటీఆర్ సార్ అనేది చాలా సూపర్ అంటే ఆల్రెడీ తను అదే ఫీల్డ్ కాబట్టి సార్ విదేశాలకు వెళ్ళి అక్కడ ట్రైన్ అయ్యి సార్ మొత్తం అన్ని ఎంఎస్ అనేది కంప్లీట్ చేశారు కాబట్టి అతనికి ఏ విధంగా చేయాలనేది అతను ఐడియాస్ ఉంటాయి కాబట్టి అతను చేస్తున్నాడు మన టిఎస్లో. ఓకే ఓవరాల్గా చూసుకుంటే ఈ ఎలక్ట్రిసిటీ వైజ్ ఏమనుకుంటున్నారు బ్రదర్ తెలంగాణలో? అంటే ఈ 6 సంవత్సరాల కాలంలో ఎలక్ట్రిసిటీ అనేది ఇదివరకు చాలా కట్టేది, కట్ అయ్యి మనకు డేలో ఒక 3 అవర్స్ 2 అవర్స్ తీసేవాళ్ళు. బట్ ఇప్పుడు అది లేదు మన దగ్గర, 24 అవర్స్ కరెంట్ అనేది మనకు ప్రొవైడ్ చేస్తున్నారు గవర్నమెంట్. ఓకే కేటీఆర్ గారు ముఖ్యమంత్రి అయ్యే అవకాశం ఉందని మీరు అనుకుంటున్నారా ఇన్ ఫ్యూచర్? ఉంది ఉంది పక్కా, ఇప్పుడు నెక్స్ట్ మేబీ అతనే అవుతాడు. ఓకే సో పక్కా అది. ఓకే సో ఓవరాల్గా చూసుకుంటే ఇక్కడ బెంగళూరు నగర్ డివిజన్లో ఏ పార్టీ గెలుస్తుంది అనుకుంటున్నారు? టీఆర్ఎస్. మొత్తం టోటల్ మున్సిపల్ ఎలక్షన్స్లో ఏ పార్టీకి మెజారిటీ రాబోతుంది? టీఆర్ఎస్ సార్. అది టీఆర్ఎస్. థ్యాంక్ యూ బ్రదర్, థ్యాంక్ యూ వెరీ మచ్. సో విన్నారు కదండి, ఎలక్ట్రిసిటీ పరంగా గ్రీనరీ పరంగా ఓవరాల్గా చూసుకుంటే కేటీఆర్ గారికి సంబంధించి వారు కూడా చాలా చక్కగా ఐటీని డెవలప్మెంట్ చేస్తున్నారని చెప్పి ఇక్కడ మన యువకులు చెప్తున్నారు. అదేవిధంగా మనం చూసుకుంటే తెలంగాణలో ఈరోజు అభివృద్ధి కూడా చాలా బాగుంది, 6 సంవత్సరాలుగా ఎలక్ట్రిసిటీ కట్ కానీ ఇవన్నీ కానీ లేవని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఈ విధంగా చూసుకుంటే బెంగళూరు నగర్ డివిజన్లో టీఆర్ఎస్ పార్టీకి సంబంధించి ఓవరాల్గా వాళ్ళకి ఒక పాజిటివ్ వైబ్స్ అనేవి అయితే ఇక్కడ ఉన్నాయి. థ్యాంక్ యూ. 6 సంవత్సరాలు కేసీఆర్ గారి పాలన ఏ విధంగా ఉంది? బాగుందండి సార్. ఓకే బాగుంది అని అంటున్నారు. డెవలప్మెంట్ మీకేమనిపించింది అంటే ఓవరాల్గా ఎలక్ట్రిసిటీ అవ్వచ్చు లేకపోతే వాటర్ అవ్వచ్చు లేకపోతే డ్రైనేజ్ సిస్టమ్ అవ్వచ్చు ఇవన్నీ మీకేమనిపించాయి? ఎలక్ట్రిసిటీ ఒకటి, డ్రైనేజ్ సిస్టమ్ ఒకటి. డ్రైనేజ్ కొంచెం బాగుంది. ఓకే ఎలక్ట్రిసిటీ కూడా బాగుంది. ప్లస్ ఇంకోటి ఏంటంటే ఇప్పుడు వచ్చే పాలనగా అయితే మొత్తం కేటీఆర్ గారు వస్తారు. ఓకే సో ఫ్యూచర్లో కేటీఆర్ గారు సీఎం అయ్యే అవకాశం ఉందని మీరు అనుకుంటున్నారా? ఉందండి కంపల్సరీ. ఓకే సో కేటీఆర్ గారు ఏ విధంగా డెవలప్మెంట్ చేస్తున్నారు అనుకుంటున్నారు? ఐటీ దాన్ని డెవలప్ చేస్తున్నారా? డెవలప్ చేస్తున్నారండి. ఓకే అండ్ బెంగళూరు నగర్ డివిజన్లో డెవలప్మెంట్ ఉందా? ఉందండి. ఓకే సో ఓవరాల్గా చూసుకుంటే ఇక్కడ గ్రీనరీ ఏ విధంగా ఉంది అంటే పచ్చదనం? పచ్చదనం అయితే సొసైటీకి బాగుందండి. బాగుందా? ఓకే ఓవరాల్గా చూసుకుంటే ఎవరు గెలుస్తారు అనుకుంటున్నారు మున్సిపల్ ఎలక్షన్స్లో? కేటీఆర్ అండి. అంటే కేటీఆర్ అంటే టీఆర్ఎస్? టీఆర్ఎస్ అండి. ఓకే సో ఎందుకు గెలుస్తుంది? మొత్తం సొసైటీకి సేవ అని భావిస్తున్నారండి. ఓకే సో ఓవరాల్గా సొసైటీకి బాగా చేస్తున్నారు టీఆర్ఎస్ పార్టీ అంతా? అవునండి. ఓకే సో చూసారు కదా వ్యూయర్స్, మొత్తానికి ఏంటంటే టీఆర్ఎస్ ప్రభుత్వం బాగా చేస్తుందని చెప్తున్నారు. థ్యాంక్ యూ. ప్లీజ్ డూ సబ్స్క్రైబ్ మైరా మీడియా. ప్లీజ్ సబ్స్క్రైబ్ మైరా మీడియా. సబ్స్క్రైబ్ టు మైరా మీడియా. ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు మైరా మీడియా ఫర్ లాట్ ఆఫ్ ఫిల్మ్ న్యూస్ గాసిప్స్ అండ్ హాట్ హాట్ న్యూస్. Please like, share and subscribe to Myra Media. For more interesting updates, please subscribe to Myra Media YouTube channel. For more updates, please subscribe to Myra Media. So like, share and subscribe to Myra Media.